రాత్రి 12 గంటలకు మెసేజ్ చేసి బ్రో ఉన్నావా ఒక చిన్న హెల్ప్ అంటే అమ్మ ఈ టైంలో ఏం ఎమర్జెన్సీ వచ్చిందని వెంటనే రిప్లై ఇచ్చిన. బ్రోకి వచ్చిన ఎమర్జెన్సీ ఉందో చూడు. బాన్సోడలో ఈ టైంలో మంది ఎక్కడ దొరుకుతుందో తెలుసా బ్రో, సరిపోలేదు అంట. బ్రో నేను బాన్సోడ రిలేటెడ్ కంటెంట్ చేస్తా, అట్లనే బాన్సోడ రిలేటెడ్ ప్రమోషన్స్ చేస్తా. ఎంత బాన్సోడ గురించి కంటెంట్ చేస్తే మాత్రం ఈ రాత్రి 12 గంటలకు మంది ఎక్కడ దొరుకుతుంది అంటే నాకేం తెలుసు బ్రో. సరే నేను అడిగినందుకు కూడా ఫీల్ కాలే, కానీ ఈ మెసేజ్ చూడండి. పేజ్ మెయింటైన్ చేస్తున్నావు కదా బ్రో, కాంటాక్ట్స్ ఉన్నాయేమో అని అడిగినా అంట. నువ్వు ఇట్లా అడుగుతావని నాకు తెలియదు బ్రో, అందుకే కాంటాక్ట్స్ మెయింటైన్ చేయలే. ఇప్పటి నుండి ఒక బుక్ మెయింటైన్ చేస్తా, ఏ ఊర్లో ఏ టైంలో మంది ఎక్కడ దొరుకుతుందని. ఏంది బ్రో ఇది? మీ గ్యాంగ్లో కూడా ఉంటాడు ఇట్లా అంటాడు. ఎంత తాగినా సరిపోదు వాళ్ళకి. మెన్షన్ చేయండి కామెంట్స్లో. అంత ఓకే, కానీ ఫాలో కొట్టడం మాత్రం మర్చిపోతున్నారు. ఫాలో కొట్టేయండి.